그때여 신봉사 곽씨보인을 산천에 깊이 파고 안장은 헌후에 동네 사람들께 붙들려 치밀하고 돌아오니 징투어군 종합허고 당당만원 횡편하니 신봉사 실성 발광한 빛이 이런디 할사 들사 춤도 추고 우서로 보이면 지평막대 흩트어 짓꽈한 이웃집 찾아가서 여보시오 부인님네 우리 마누라 여기 안왔소? 지평막 우리 풀러고 다져두어 총력이 많이 없네 집으로 돌아와서 부엌 글구고 여보 마누라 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 방으로 들어가서 숭대향에 피워놓고 마누라를 부르면서 공폭걱으로 울음을 울제 그때여 귀덕이 아이 안고 들어와서 여보시오 봉사님 그 이 아이를 보더라도 그만 진정하시오 그 귀덕의 민가 이제 주소 어디 보세 종종 와서 저 좀 주소 다 귀덕의 민은 그 너하고 아이 안고 차탈을 쬐 강부에 쌓인 자식 배가 고파 울음을 우니 신문봉사 기가 막혀 우는 아이를 안고 왔뇨 우지마라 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 너 또 너의 무친지 죽은 줄 알고 그러자 배가 고파 울음을 우니 강목수생이로구나 내가 젖을 두고 안주느냐 내가 젖을 두고 안주느냐 그저 우룽무니 신문봉사 황강하성 너와 다나이기를 다음번더군 매다치면 죽거라 다 썩 죽어버려 니 팔자 니 팔자가 얼마나 좋으면 초칠한의 뇌미를 잃어야 너 죽으면 나도 죽고 나 죽으면 너도 못살리라 아이를 도로 안고 앉아 아가 우지마라 어서어서 날이 새면 처슬로도 매겨주마 우지마라 아아 내 새끼야 그날 밤을 새노라니 어두운 눈은 더욱 침침하고 어린아이는 기지나여 날새기만 기다릴 적에 우물과 둘의 박소리 얼른 듣고 나설 적에 한품에 아이를 안고 한손에 집행이 헛 더듬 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 나갈 적에 우물과 탕도 허옥 여보시오 부인님의 인사는 아니오나 이에 척 좀 매겨주오 척질 안 되거니 잃고 키워여 죽게 되니 이에 척 좀 매겨주오 우물가에 오신 무진 철석인들 아니주며 도척인들 아니오나 철석 많이 매겨주며 여보시오 풍사님 이 집에도 아예가 있고 저 집에도 아예가 있으니 어려워 생각 말고 자주자주 다니시며 대자신 고온 먹인들 차가 그 애를 굶게래까시 이 햇몸사조 왕하오 고맙소 수북강령 오소서 척을 많이 매겨 안고 고아침으로 돌아올쯔 덩 밑에 죽으려 앉아 하이 늘어둔다 아이고 내 딸 배부르다 배가 이상 빽빽하구나 이따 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 하기냐 동냇뿔 이따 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 둥 둥 둥 둥 내 딸이야 아 아 아 둥 둥 내 딸이야 아 금을 주원들 너들 사며 어 주원들 너를 사며 배는 이 닷섬에 위하나 아 아 열소영 한빵 때로군다 아 둥 둥 내 딸이야 아 아 덩 밑에 균의 매가 기자 설 서글 키워라 어 둥 둥 내 딸이야 아 둥 둥 둥 내 딸 어 둥 둥 내 딸 어 둥 둥 내 딸 어 이리 보아도 내 딸 저리 보아도 내 딸 엄마 아빠 두리두리 취한 얌척한 얄깡성 마 둥 둥 내 딸 서울까 서울까 반만 나오다 두리박 속에 넣었더니 머리 감은 쉬량기고 들렁달렁 다 까먹고 다만 한쪽이 다 먹기로 한쪽은 내가 먹고 한쪽은 덜어주고 바르 아 둥 둥 뚱 뚱 뚱 뚱 뚱 뚱 딸 뚱